Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি, এই মুহূর্তে আছি বা বাস থাকি দেখাইরাম। আসলে শেরপুর যাওয়ার পথে সিলেট থাকি। তো আপনারারে রাস্তাঘাটর সৌন্দর্য একটু দেখাই। অনেকদিন ধরি প্রবাসী যারা আছইন, যারা বাংলাদেশে খুব মিস কররা, তারার উদ্দেশ্যে আজকে এই ভিডিওটা করা। তো আপনারা ডিসক্রিপশনো লেখা দেখছইন যে সিলেট ঢাকা পর্যন্ত চাইর লাইন চাই। আমরা বহুত দিন ধরি হুনিয়াইরাম যে চাইর লাইন অইবো, চাইর লাইন অইবো, ফোর লাইন অইবো। এখন পর্যন্ত পাইরাম না। ইনশাল্লাহ আমরা কবে পাইমু, এটার কোনো ঠিক ঠিকানা নাই। আর কে কোনান থাকি জয়েন অইছইন, প্লিজ একটু কমেন্টর মাধ্যমে জানাইলিবা। আর বর্তমান অবস্থায় আমি, এই যে রোড, এই রোড এটা প্রত্যেকে চিনইন, যারা সিলেটি ভাইয়াইন আছইন। এই রোডেদি ঢাকা, সিলেট, অউ রোডেদি চলাচল করা লাগে। তবে আমি সিলেট থাকি এখন শেরপুরর উদ্দেশ্যে আছি, যাইরাম, শেরপুর গেলে আমি যাইমু ইনশাল্লাহ। তো সামনে গোয়ালা বাজার পাইবা, তাজপুর পাইবা, গোয়ালা বাজার পাইবা, বেগমপুর, বিভিন্ন 19 মাইল, বিভিন্ন বাজার অকল আপনারা পাইবা। তো ইমাম ভাইয়ে লেখছইন, "আসসালামু আলাইকুম, জাজাকাল্লাহু খাইরান।" আমিনুর চৌধুরী ভাইয়ে লেখছইন, "আসসালামু আলাইকুম, জাজাকাল্লাহু খাইরান।" আমিনুর চৌধুরী ভাই, লাইভটা ক্লিয়ার আছে নি একটু জানাইলিবা, সাউন্ড ঠিক আছে নি? মানে কিছু কিছু জায়গাত আবার একটু প্রবলেম অইতো পারে, এখানে গাড়ির মাঝে অনেক জায়গাত নেট ভালা আইবো, লাইভ ক্লিয়ার দেখা যাইবো, অনেক জায়গাত আবার ঝাপসা দেখা যাইবো। যাইরা গিনি ভাই, ইমাম ভাই, জি ভাই, আপনে ইমাম ভাই, আজকে আপনে খুব ট্রাই করছইন আমার লগে দেখা করতা ভাই, আমি আন্তরিকভাবে দুঃখিত, পারছি না, অন্যদিন ইনশাল্লাহ দেখা করমু। আর আপনার বাসাত কইছইন আমার লাগি আইমু। তো যদি নেটওয়ার্ক কোনো কারণে যদি প্রবলেম থাকে, খোলা থাকে, দেখো মাইন্ড করবা না, কারণ অইছে গাড়ির মাঝে অনেক সময় নেটওয়ার্ক যায়গি, অনেক সময় আবার আয়, অনেক জায়গাত আছে নেটওয়ার্ক ভালা থাকে না, অনেক জায়গাত আছে নেটওয়ার্ক স্ট্রং থাকে, স্ট্রং থাকলে লাইভটা একটু ক্লিয়ার হয়। তো ইনশাল্লাহ আপনারারে, নো নেটওয়ার্ক ভাই সাহেব, জি ভাই সাহেব, নেটওয়ার্ক গেছিল গি। তো ইনশাল্লাহ সামনে গেলে গি নেটওয়ার্ক আর বেশি একটা প্রবলেম করতো নায়। আর সামনের যে বাজার, আমরা গোয়ালা বাজার, তাজপুর ইনশাল্লাহ আপনারারে দেখাইমু। গোয়ালা বাজার বহুত বড় বাজার, আর গোয়ালা বাজার বাজারো কিন্তু অনেক প্রবাসী ভাইয়াইন অকল আছইন যারা গোয়ালা বাজাররে খুব মিস কররা। বহুত জনে কইতা যে গোয়ালা বাজার, তাজপুর ওগুলা দেখাইবার লাগি। তা আজকে ইনশাল্লাহ দেখাইমু। ইমাম ভাই লেখছইন, "জি ঠিক আছে, জাজাকাল্লাহু খাইরান।" ইমাম ভাই। আর অইছে গোয়ালা বাজারর আশেপাশে যত বাজার অকল আছে সবগুলা দেখাইমু। আলামিন আহমেদ ভাই লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম। আর দেখতা পাররা আপনারা অউ যে রোড, আসলে চাইর লাইন যেটা, এই চাইর লাইন যদি অই যায়, অই গেলে কিন্তু এলাকার মানুষ তারা খুব আরামসে চলাচল করতা পারবা ফোর লাইন অই গেলে। আর অ্যাক্সিডেন্টও অইতো নায় বেশি একটা। ভালা নি ভাই আলামিন? জি ভাই, বা আলামিন ভাই লেখছইন, "ভালা নি ভাই?" জি ভাই, আলহামদুলিল্লাহ ভালা আছি ভাই। ফোর লাইন অই গেলে ব্রাদার নাইস, আব্দুল্লাহ রহমান ভাই লেখছইন, "ব্রাদার নাইস, জাজাকাল্লাহু খাইরান।" আমি তাজপুর আছি, এটা তাজপুর কয়। কদমতলা বাজার, তাজপুর। হয়তো, হয়তো। তো ফোর লাইন যদি অই যায়, অই গেলে কিন্তু মানুষর যে গাড়ির একটা, আপনারা দেখতা পাররা, এক রোডেদি গাড়ি পাস অওয়া লাগে, তখন ফোর লাইন অই গেলে এক বায়দি যাইবো আর এক বায়দি আইবো গাড়ি। তো তখন অই যিবো চিটাগাং রোড, বাংলাদেশর চিটাগাং রোড বা বিদেশর যে রাস্তাঘাট, ওলাখান অই যিবো সিলেট টু ঢাকা পর্যন্ত। তো road looking very nice, Aminur চৌধুরী ভাই লেখছইন, জাজাকাল্লাহু খাইরান। কে কোন দেশ থাকি দেখরা একটু প্লিজ কমেন্টর মাধ্যমে জানাই দিবা, কে কোন জায়গা থাকি দেখরা। আর বর্তমানে তাজপুর আছি আমি, কদমতলা বাজার, তাজপুর, কদমতলি বাজার, এটা তাজপুরর। এই বাজারর এখানোর মাঝে অনেক দোকান দাকানও আছে, জিম সেন্টারও আছে এই বাজারো। শেরপুর থাকি অনেক মানুষ আইয়া ওখানে জিমও করে। আর একটু সামনে অইলো গিয়া আমরার গোয়ালা বাজার, একটু সামনে যাইমু গোয়ালা বাজার। তো গোয়ালা বাজার আপনারা যদি দেখতা চাইন, ইনশাল্লাহ দেখতা পারবা। আর ভিডিওটা শেয়ার করি অন্যান্য ভাই বোন অকলরে দেখার সুযোগ করি দিবা। ভিডিওটা ক্লিয়ার আছে নি, প্লিজ কোনে ভাইয়ে জানাই দিবা। Please tell driver to drive carefully and slowly. Slowly যার ভাই গাড়ি, গাড়ি খুব স্লোলি যার। জামালউদ্দিন ভাই লেখছইন, সৌদি আরব থাকি দেখরা। আব্দুল্লাহ রহমান ভাই লেখছইন, এভরিথিং ওকে, জাজাকাল্লাহু খাইরান। সামনে অইলো police check post, ওই দেখইন police check post, সামনে police check post. এরপরে অইলো ওসমানীনগর থানা। আর একটু সামনে গেলে গিয়া আপনারারে গোয়ালাবাজার দেখাইতাম পারমু ইনশাল্লাহ। লাইভটা ক্লিয়ার আছে নি? কুনু এক ভাইয়ে জানাইলিবা, সাউন্ড ঠিক আছে নি? মসজিদ, মাশাআল্লাহ, খুব সুন্দর মসজিদ। ওই দেখইন, বাংলাদেশর রাস্তাঘাট যারা মিস কররা, যারা মৌলভীবাজারে ভাইয়াইন আছইন, আপনারা দেখতা পাররা এই মুহূর্তে। লন্ডন থাকি যখন আইয়া লামি যাইন, বিভিন্ন দেশ থাকি আইয়া সিলেট এয়ারপোর্ট, অউ রোডদি মৌলভীবাজার যাওয়া লাগে। কোন গাড়ি যাইতেছেন ভাই? ভাই, হবিগঞ্জি বাস দি যাইরাম। হবিগঞ্জি বাস দি যাইরাম। ওই দেখলেন, মানুষ অকল আছইন বওয়াত গাড়ির মাঝে। ওই দেখইন গোয়ালাবাজার, জি ঠিক আছে, সবতা। ওই দেখইন গোয়ালাবাজার। আমরার অ্যাডমিন সুমন ভাইর বাজার ইটা, গোয়ালাবাজার। সুমন ভাই এই বাজারর বহুত গুপ গুপ করইন আমার লগে। I am watching from London, Abdullah রহমান। ওই দেখইন গোয়ালাবাজার, খুব ব্যস্ততম একটা বাজার, গোয়ালাবাজার। ওই দেখইন গোয়ালাবাজার, খুব সুন্দর একটা বাজার, মাশাআল্লাহ। ঠিক আছে, মাশাআল্লাহ। Everyone looking very nice. জাজাকাল্লাহু খাইরান ভাই। ওই দেখইন গোয়ালাবাজার কি জামলা আছে, গরু লইয়া যায়, তো কটায় গরু লইয়া যায়। রাস্তা বাইদি গরুও যায়, বাংলাদেশর রাস্তা বাইদি গাড়ি যাইতে যাইতে গরুও যায়। ওই তো সিএনজিটা আগে দি ফইরা মরে রোগ, বুঝছো নি? সিএনজির অবস্থায় আছে নি, আগে দি ফইরা মরে, গাড়ির তলে দিয়ে মাইদার সিএনজি। এটা হলো গোয়ালাবাজার। Where is the driver? Driver কোথায়? ওই তো ভাই, ড্রাইভার গাড়ি চালাই যায়। এটা গোয়ালাবাজার। সিএনজি আর সিএনজি রোডের মাঝে গাড়ি যাইতো কিলা? সাইবুর রেস্তোরাঁ। মাশাআল্লাহ, নাইস। জাজাকাল্লাহু খাইরান আমিনুর চৌধুরী ভাই। গোয়ালাবাজার। আমার সুমন ভাই যখন দেখবা গোয়ালাবাজার, তখন তাইনর অনেক জিনিস মনে অইবো। ওই তো রিক্সা অনুপাত। রোডর মাঝখানে দি যার যেমনে মনে কয় অমনে গাড়ি থুইয়া যাইন। এবলা বিশ্ব রোডে যদি গাড়ি চলতো, কিলা চলতো? যার যেখানো ভালা লাগে, ওখানো গাড়ি থুইয়া যাইন। Tell him, please make dua before start driving. জি ভাই, দোয়া করইন তো। আরো কিছু সুন্দর জিনিস আছে, আপনারা দেখতা পারবা। এই লোকেটা আপনারা সাদিপুরর ব্রিজ দেখতা পারবা, শেরপুরর ব্রিজ দেখতা পারবা, শেরপুরর নদী দেখতা পারবা। কত সুন্দর সুন্দর জিনিস অকল আজকে আপনারারে দেখাই। দোয়া করবেন ইনশাআল্লাহ। আজকে শেরপুর যাওয়ার পথে যত সুন্দর জিনিস আছে আপনারা দেখিলাইতা। আর সিলেটি অনলাইনর লাইভ ভিডিওর মাঝে একবারে রাস্তার যা জায়গা অকল আছে আপনারা সবতা আজকে উপভোগ করতা, সবতা দেখতে অইবা। যদি দেখইন অবশ্যই ভালা লাগবো। ভাই, আমাদের খাজাঞ্চি থেকে কামাল বাজারের রাস্তার অবস্থা তুলিয়া ধরার জন্য অনুরোধ করছি। ইনশাআল্লাহ ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ তুলিয়া ধরবো। সুবহানাল্লাহ। আব্দুল্লাহ রহমান ভাই বলেন, সুবহানাল্লাহ। জাজাকাল্লাহু খাইরান ভাই। আলহামদুলিল্লাহ, আমিনুর চৌধুরী ভাই লেখছইন, আলহামদুলিল্লাহ। ওই দিন আলহামদুলিল্লাহ, সুবহানাল্লাহ বললাম। আমার দুই ভাই দুইবার কমেন্ট করলা, যতজনে হুনরা সওয়াব অইবো, আমি যেন কইছি আমারও সওয়াব অইবো। তো ভাই বইন অকল, অবসর টাইমে আপনারা জিকির করবা, আল্লাহর জিকির করবা। নামাজ যারা পড়ইন না, পাঁচ ওয়াক্ত নামাজ পড়বা। সর্বপ্রথম নামাজর হিসাব নেওয়া অইবো কিয়ামতর সময়। তাও গেছে। বারাকাল্লাহু ফিকুম। আব্দুল্লাহ রহমান ভাই আছইন। কেমন না? রাস্তাঘাটর অবস্থা ভেরি ডেঞ্জারাস। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ওই দয়রা বিউটি গাড়ি আরো 1109। ও দেখিলাম আবার। বাড়ি। হবিগঞ্জি গাড়ি রাগ কাটি লিছে। I love Bangladesh. Abdullah রহমান ভাই আছইন, আল্লাহ, হয়তো কিতা মরা রাস্তা বিলাই মনে হয়। আর সামনে অইলো গিয়া 19 মাইল, এরপরে বেগমপুর, এরপরে সাদিপুর। I missing my Sylhet and Bangladesh. আইবা নে ভাই দেশো, করোনা করোনা শেষ অউক তো, এরপরে আইবা নে ইনশাল্লাহ। আমরা যারা বাংলাদেশো আছি ভাই, এরা চাইরাম যাইতাম কি বিদেশ, আর বিদেশো যারা, তারা চাইরা বাংলাদেশো আইতাম। ওই তো, আলিও বিউঞ্জি গাড়ি রোড। ওই তো, আলিও বিউঞ্জি গাড়ি। ওটা অইলো 19 মাইল। ওই যে বাজার দেখরা, 19 মাইল। ও 19 মাইল কলারাই মসজিদ আমি গেছিলাম সরকারি কিছুদিন আগে। অখন দেখলা আবার এলাকা। ওই তো আবার। ওই তো আবার। আমিনুর ভাই এলা সঞ্জীব ভাই, হবিগঞ্জি গাড়ির টাইম টেবিল খুব ভালা ভাই, খুব ভদ্র স্টাফ, ড্রাইভার, তারা কুনু সময় ভাড়া বাড়াইন না, সব সময় যত তো বউত গাড়ি অকল আছে, ঈদ আইলে ভাড়া বাড়াইলে, হবিগঞ্জি গাড়িরে ভাড়া বাড়াইন না। ওটা অইলো গিয়া কাগজপুর, কাগজপুরর ব্রিজ। আল্লাহ, গাড়ি এখান লাগে। এরপরে সামনে দিয়ে গিয়া ভাই বেগমপুর। অইলো গি বেগমপুর। এরপরে গিয়া পাইমু আমরা ভাঙ্গা। ভাঙ্গা যে এলাকা, এই এলাকাত হোটেল আছে। হোটেলো ট্রাকর ড্রাইভার ভাইয়াইন্তে লাইন ধইরা খাইন। সস্তা এবং খানিও বালা। শেরপুর কুশিয়ারা নদীর মাছ, ইখানর মাঝে টাটকা মাছ আইনা জবো করা অয়, মানুষরে খাবানি অয় হোটেলো। আমি নিজেও খাই মাঝে মাঝে। Rice mill. সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ। দেখছো নি আর্মির গাড়ি যায়? ও, এই যে আমরা সুন্দর জাগা। আসলে হকলতা ঘুরে এদিকে আমরা শেরপুরটাও সুন্দর। কুশিয়ারা নদী বা বিভিন্ন নদী আছে এখানে আমাদের। ও, আইলাম সুন্দর জাগাতে, একটু সামনে গিয়া পাইবায় সাদিপুরর ব্রিজ, ওই দো নদী। এটা হলো বাঙ্গা, ওই দো ডেক। মসজিদ। ও ভাই, ভাই, গিয়া শেরপুর, সাদিপুরর ব্রিজ দেখতা পারবায় এখন, খুব সুন্দর ব্রিজ। হয়তো সাদিপুর সেতু। এরপরে দেখবায় শেরপুর সেতু। আইল্যান্ড, ইয়া আল্লাহ, যে বড় আইল্যান্ড। শেরপুর, এই তো সাদিপুর union office, school, union office, হকলতা এখান। এরপরে দেখতা পারবায় শেরপুরর ব্রিজ। শেরপুরর ব্রিজও যাওয়ার আগে টোল প্লাজা আছে। টোল প্লাজার টেকা লয়, টোল প্লাজার ব্রিজর টেকা যারা লইন, এখানর মাঝে গাড়ি উবা করাইয়া এখন মিনিট লেট অইতে পারে এখানে। ও আইলাম শেরপুর টোল প্লাজাত। অক্টরি কয় এটারে, অক্টরি। নেতা কেতা হকলর ছবি লটকাই। টোল প্লাজাত গাড়িতে টেকা দের, ও জামো। লো। লো। টোল প্লাজার টেকা লইরা। ইখানো ভাই টেকা এক একটার এক এক লাখ। কত দেবো ইখানো, ইউনুস ভাই? 35। হবিগঞ্জে গাড়িতে 35 টেকা দেয় ইখানো। আর কারোর সম্ভবত 30 টেকা, মানে এক এক গাড়ির এক এক রেট, বুঝছো নি ভাই? ও গিয়া উঠলাম আমরা ব্রিজও, ব্রিজও গিয়া উঠলাম, শেরপুর ব্রিজও। সম্পূর্ণ ব্রিজ দেখতে পারবা শেরপুরর। আমিও ইনশাল্লাহ 5 মিনিটের ভিতরে বিদায় নিমুগি। তো শেরপুর ব্রিজর সৌন্দর্যটা আপনারে দেখাই দেই। অনেক গাড়ি তো অনেক লোড, আপনি অনেক ডালে দি উঠের গাড়ি, অনেক শক্তি কইরা উঠের। ও, এই যে শেরপুর, শেরপুর। ওই দেখো শেরপুর, শেরপুর। ওই যে নদী। নদী। ওই দেখো। ওই যে শেরপুর। তো সকল ভালা থাকবা, সুস্থ থাকবা, বিদায় নিলাম গি। আসসালামু আলাইকুম।